హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఇంతకు ముందు మన చుట్టుపక్కన ఎవరు నిల్చున్నా దగ్గితే మనం అంతగా పట్టించుకోకపోయేదండి. కానీ వన్స్ ఈ వైరస్ వచ్చినప్పటి నుంచి ఎవరైనా దగ్గితే మాత్రం అదో పెద్ద తప్పు చేసినట్టు చూస్తున్నారు అందరు కదా. అదే జరుగుతుంది ఎట్ ప్రజెంట్. దగ్గు బాగా వస్తుంది అనగానే వెంటనే మనం ఎవరం డాక్టర్ దగ్గరికి వెళ్ళాం కదండి. కాబట్టి ఇంట్లో కొన్ని చిట్కాలతో ఎలా తగ్గించుకోవాలో తెలుసుకుందాం. కొంతమందికి పొద్దున్నుంచి సాయంత్రం వరకు బాగా దగ్గు వస్తుంది. ఇంకొంతమందికి రాత్రి పడుకునేటప్పుడు మాత్రం విపరీతంగా వస్తుందండి. దానివల్ల వాళ్ళు సరిగ్గా పడుకోలేక కూడా పోతారనమాట. అసలు ఈ దగ్గు కాఫ్ అనేది ఒక ప్రొటెక్టివ్ రిఫ్లెక్స్. ఇప్పుడు సపోజ్ మన గొంతులో ఏమైనా ఇరికింది అనుకోండి, మనం దగ్గినప్పుడు అది బయటికి వచ్చేస్తుంది. సో దాన్ని మనం ప్రొటెక్టివ్ రిఫ్లెక్స్ అని అంటాము. ఈ దగ్గులో కూడా రెండు రకాలు ఉంటాయి, డ్రై కాఫ్ అండ్ వెట్ కాఫ్. డ్రై కాఫ్ అంటే పొడి దగ్గు, నార్మల్గా మనం దగ్గేది. అదే వెట్ కాఫ్ తడిది అంటే ఏమవుతుంది అంటే దగ్గినప్పుడు స్ఫూటం అంటే తెమడ ఇలా బయటకు వచ్చేస్తుంది. దాన్ని తడి దగ్గు అంటాం. అయితే ఈ దగ్గుని రెండు స్టేజెస్గా డివైడ్ చేయొచ్చండి, ఎక్యూట్ అండ్ క్రానిక్ అనమాట. ఇప్పుడు ఎక్యూట్ స్టేజ్ అంటే ఏంటి అంటే ఒక 4 వారాలు రీసెంట్గానే స్టార్ట్ అయింది మనకి దగ్గు అనే దాన్ని ఎక్యూట్ స్టేజ్కి వచ్చేస్తుంది. అదే క్రానిక్ స్టేజ్ అంటే మోర్ దెన్ 4 వీక్స్ అంటే 4 వారాల కంటే ఎక్కువ వస్తుంది. కొన్ని సంవత్సరాల నుంచి కూడా కొంతమందికి దగ్గు ఉంటుందండి. అది మనం క్రానిక్ స్టేజ్ అంటాం. అయితే ఈరోజు చెప్పే హోమ్ రెమెడీస్ ఓన్లీ ఎక్యూట్ స్టేజ్లో ఉన్న వాళ్ళకి మాత్రమే క్యూర్ అవుతుందండి. కొన్ని సంవత్సరాల నుంచి ఉన్న దగ్గుకైతే పెద్ద రిజల్ట్ అనేది ఏమీ ఉండదు. నెంబర్ 1 వచ్చేసి వాటర్ బాగా తాగాలండి. వీలైతే గోరువెచ్చని వాటర్ తాగడానికి ట్రై చేయండి. అలా మనం ఎంత వాటర్ తాగితే అంత లోపల తెమడ అనేది సాఫ్ట్ హైడ్రేట్ అయిపోయి దగ్గు అనేది తగ్గుతుంది. నెంబర్ 2 స్టీమ్ ఇన్హలేషన్. ఈ మధ్య కాలంలో కూడా అందరు అవేర్ అయ్యారండి స్టీమ్ గురించి. సో ఇలా దగ్గున్నప్పుడు రోజుకు ఒక 2-3 సార్లు ఆవిరి పడితే ఏమవుతుంది అంటే సేమ్ ఇంతకు ముందు లాగానే అక్కడున్న తెమడ అనేది హైడ్రేట్ అయిపోయి దగ్గు అనేది తగ్గుతుంది. ఆవిరి కాకుండా మీరు నెబులైజర్ అనే పదం వినే ఉంటారు. ఇంతకు ముందు అయితే హాస్పిటల్కి వెళ్ళి నెబులైజేషన్ తీసుకునేవాళ్ళు. కానీ ఇప్పుడు అట్ ప్రజెంట్ అందరి ఇళ్లలో కూడా అవైలబుల్ అవుతుందండి. అందరు ఏమనుకుంటారంటే జలుబు అయితే నెబులైజర్ యూజ్ చేయాలని అనుకుంటారు కదా అని. ఫస్ట్ కాఫ్కి బాగా యూజ్ అవుతుందండి నెబులైజర్. నేను నెక్స్ట్ వీడియో కూడా చేస్తాను నెబులైజర్ గురించి క్లియర్ ఎక్స్ప్లెనేషన్. మీ ఇంట్లో ఉంటే కనుక దాన్ని కూడా యూజ్ చేయొచ్చు. నెంబర్ 3 హనీ, తేనె. వీలున్నప్పుడల్లా గోరువెచ్చని నీళ్ళలో ఒక గ్లాస్లో ఒక 1 టేబుల్ స్పూన్ హనీ వేసుకొని తాగండి. లేదు అంటే మనం డైరెక్ట్గా కూడా ఒక 1 టేబుల్ స్పూన్ హనీ తినేసేయచ్చు. షుగర్తో సఫర్ అయ్యే వాళ్ళు అండ్ 1 ఇయర్ లోపున్న పిల్లలకి ఇవ్వకూడదండి. రిమైనింగ్ పీపుల్ తీసుకుంటే బాగా యూజ్ అవుతుంది. ఎందుకంటే ఇందులో యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ బ్యాక్టీరియల్ అండ్ యాంటీ ఆక్సిడెంట్ ప్రాపర్టీస్ ఉన్నాయి. నెంబర్ 4 సూప్స్ బాగా తీసుకోండి. అంటే కొద్దిగా గోరువెచ్చగా ఉన్నప్పుడే తీసుకోండి. మన ఛానల్లో ఆల్రెడీ పప్పు లెంటిల్ సూప్ ఎలా తయారు చేసుకోవాలో కూడా చెప్పాను. నేను ఒకసారి డిస్క్రిప్షన్లో ఆ లింక్ ఇస్తాను, చూడండి. వీలైనంత వరకు సూప్స్ తీసుకుంటే కొంచెం దగ్గు నుంచి ఉపశమనం అనేది పొందొచ్చు. నెంబర్ 5 ఫ్యాన్ ఓవర్ స్పీడ్గా పెట్టుకొని మనం ఫ్యాన్ కింద పడుకున్నప్పుడు కూడా దగ్గు అనేది చాలా ఎక్కువ అవుతుందండి. రాత్రి పడుకునేటప్పుడు వీలైతే చాలా తక్కువగా పెట్టుకొని పడుకోండి. ఒకవేళ ఫ్యాన్ లేకుండా మేము పడుకోలేము అనుకుంటే మీకు ఏసీ అవైలబుల్ అయితే ఈవెన్ ఏసీ అయినా ఆన్ చేసుకోవచ్చు. ఇంకా నైట్ ఎక్కువ అవుతున్నప్పుడు ఒక మంచి టిప్ ఏంటి అంటే కొంచెం తల ఎత్తు పెట్టి పడుకున్నారనుకోండి, దగ్గు అనేది కొంచెం తక్కువ అవుతుంది. అంటే ఒక 2 పిల్లోస్ పెట్టుకుంటే మనకి ఎత్తు అనేది వస్తుంది. ముందుగా అయితే ఇలా నేను చెప్పిన హోమ్ రెమెడీస్ అయితే ఫాలో అవ్వండి. దీంతో పాటు మనం ఎప్పుడే కానీ దగ్గు వస్తే సిరప్స్ యూజ్ చేయడం అనేది కామన్ అండ్ మార్కెట్లో కూడా మనకి చాలా అవైలబుల్ అవుతాయి. సో అలా సిరప్ కొనడానికి వెళ్ళేటప్పుడు మీరు గమనించుకోవాల్సింది 2 విషయాలండి. నేను చెప్పాను కదా 2 రకాలు ఉంటుంది దగ్గు అని, డ్రై కాఫ్ అండ్ వెట్ కాఫ్. పొడి దగ్గుకి యాంటీ టసివ్ ప్రాపర్టీస్ ఉన్నది తీసుకోవాలి. అదే తడి దగ్గుకి ఎక్స్పెక్టోరెంట్ అని మీకు డబ్బా పైన కనిపిస్తుంది. ఇప్పుడు నా పక్కన ఇమేజ్లో చూసినా మీకు అర్థమవుతుంది. మనకి ఎప్పుడే కానీ ఇప్పుడు సపోజ్ టస్క్యూ అని మీకు కనిపిస్తుంది కదా, దాని కింద డ్రై కాఫ్ అని కనిపిస్తుంది కదా. సో పొడి దగ్గున్న వాళ్ళు అది తీసుకోవాలి. ఇంకా వేరే సిరప్ కింద ఎక్స్పెక్టోరెంట్ అని కనిపిస్తుంది, అది తెమడ వచ్చే వాళ్ళు మాత్రమే ఆ సిరప్ యూజ్ చేయాలి. ఇప్పుడు మీకు క్లియర్గా అర్థమైంది కదండి. మీకు ఉన్నది పొడి దగ్గ తడి దగ్గ అని తెలుసుకొని నేను చెప్పిన ఆ ప్రాపర్టీస్ ఆ డబ్బా పైన ఉన్నాయా లేదో చూసుకొని పర్చేస్ చేసుకోండి. ఇంకా చిన్నపిల్లల విషయానికి వస్తే నేను ఆల్రెడీ వాళ్ళ కోసం కూడా ఒక వీడియో చేశానండి, ఎలాంటి సిరప్స్ వాడాలి అనేది. ఒకసారి అది కూడా లింక్ ఇస్తాను, చూడండి. వీలైతే అది వాడండి. కానీ నా సజెషన్ అయితే చిన్నపిల్లలకి రిస్క్ తీసుకోవడం కంటే డైరెక్ట్ డాక్టర్ దగ్గరికి తీసుకెళ్లడమే మంచిది. ఇప్పుడు ప్రివెన్షన్ గురించి తెలుసుకుందాం.
కొంతమందికి అస్తమానం దగ్గు వస్తూ ఉంటుందండి, ఎవ్రీ మంత్ ఫ్రీక్వెంట్ గా వస్తూ ఉంటుంది. సో అది ఎలా ప్రివెంట్ చేసుకోవాలి అంటే మీకు మీరు గమనించుకోవాలండి. దగ్గి అశ్రద్ధ చేసే బదులు ఓవర్ గా కూడా తగ్గిన హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. సో స్మోకింగ్ కానివ్వండి, టొబాకో కానివ్వండి, లేకపోతే మనం ఎప్పుడన్నా బయట చల్లగా ఉన్న ప్రదేశంలో తిరుగుతున్నప్పుడు వస్తుందా అనేది మనకు అర్థమైపోతుంది. సో మనం ఈ ఫుడ్ తింటే ఎలర్జీ వస్తుంది, ఇది తాగడం వల్ల మనకి ఫీవర్ వస్తుంది అనే విషయం అర్థమవుతుంది కదా. సో ఈ దగ్గు కూడా అంతే అండి, ఇలా చేయడం వల్లనే వస్తుంది అన్నప్పుడు అలాంటివి మనం తక్కువ చేసుకోవాలి. అండ్ ఇంకొకటి హైజీన్ అనేది కూడా మెయింటైన్ చేయాలండి. మనం ఎప్పుడు దగ్గినా కానీ చెయ్యి లేకపోతే మోచేయి అడ్డు పెట్టి దగ్గాలి. ఇప్పుడైతే అవేర్ అయ్యారండి, వైరస్ ఉందన్న భయంతో మాస్క్ అయినా పెట్టుకున్నారో లేకపోతే చెయ్యడ్డైనా పెట్టుకున్నారు. కానీ వైరస్ ఉన్నా లేకపోయినా లైఫ్ లో ఎప్పుడు దగ్గొచ్చినా అదే మెయింటైన్ చేయాలండి. అలా చేయకుండా దగ్గితే ఏమవుతుంది, మనం దగ్గినప్పుడు మన డ్రాప్లెట్స్ స్ప్రెడ్ అయిపోయి వేరే వాళ్ళకి ఇబ్బంది అవుతుంది. సో తెలుసుకున్నాం కదండి దగ్గు ఎందుకు వస్తుంది, వస్తే ఏం చేయాలి, ఎలాంటి సిరప్స్ వాడాలి అనేది. ఇవన్నిటితో పాటు ఒక్కొక్కసారి ఏమవుతుందంటే మనం ఈ సిరప్స్ వాడినా హోమ్ రెమెడీస్ వాడినా కానీ దగ్గు అనేది తగ్గదు. దాంతో పాటు తెమడ వస్తుంది అని అన్నాను కదా, అది రెడ్ కలర్ లో, ఎల్లో, గ్రీన్ కలర్ లో వస్తుంది. వీటన్నిటితో పాటు ఏమవుతుంది అంటే ఫీవర్ వస్తుంది, శ్వాస తీసుకోవడం కూడా కష్టం అవుతుంది. సో ఇలాంటివి చూసినప్పుడు మాత్రం మీరు వెంటనే డాక్టర్ని కన్సల్ట్ చేయండి. దగ్గు వస్తే మాత్రం అస్సలు నిర్లక్ష్యం చేయకండి. ఎక్కువ రోజులు తగ్గితే మాత్రం ట్రీట్మెంట్ ఖచ్చితంగా తీసుకోండి. సో స్టే హెల్దీ, స్టే హ్యాపీ.